ఫ్రెండ్స్, బాగున్నారా అందరూ? నేను మీ జోయల్ని. అయితే లాస్ట్ వీడియోలో జోనా స్టోన్ నేర్చుకున్నాం కదా. ఈ వీడియోలో నేను ఇంకొక స్టోరీతో వచ్చేసాను. నేను చెప్పబోయే స్టోరీ డానియల్ అండ్ ద లయన్స్ డెన్. చెప్పుకుందామా మరి? అనగనగా ఊళ్ళో డానియల్ అంటే ఒక అంకుల్ ఉండేవాడు. అంకుల్ ఏసుకి 3 times ప్రార్థన చేసుకుంటూనే ఉండేవారంట. ఏసైకే డానియల్ అంటే చాలా ఇష్టం అంట. అలాగే డానియల్ కూడా ఏసై అంటే చాలా ఇష్టం అంట. అయితే ఆ ఊళ్ళోనే ఒక రాజు ఉండేవాడంట. ఆ రాజు పేరు దర్యావేష్. అయితే రాజు పెద్ద మైక్ పెట్టుకుని, ప్రజల్లో మీరందరూ నాకే మొక్క, నాకే భయపడాలి అని చెప్పాడంట. ఒకసారి నా మాట కానీ వినకపోతే సంబోలు తోసేస్తాను అన్నాడు. ప్రజలందరూ భయం వేసి రాజు మాటే ఉన్నారంట. అప్పుడు రాజుకి డౌట్ వచ్చి, భటులారా ఒకసారి ఊరంతా చెక్ చేస్తామండి అన్నాడంట. ఓకే రాజా, చెక్ చేసి వస్తుంది చెప్తాను. జీప్ వేసుకుని ఫాస్ట్కి వెళ్ళిపోయి చూస్తున్నారు. అందరూ రాజు మాటే వెళ్తున్నారు. కానీ ఒక ఇల్లు నుంచి ప్రయత్నం పడుతుందంట. ఈ విషయం రాజుకి చెప్పాలని పరిగెట్టుకు వెళ్ళిపోయాడు. అయితే రాజా నీ మాట ఒక్క మనిషి డానియల్ వినట్లేదు. ఇప్పుడు రాజుకి పెద్ద కోపం వచ్చింది. డానియల్ తీసుకురాండి అక్కడికి. అప్పుడు డానియలు రాజుగారు పిలుస్తున్నారు. కానీ ఏం పట్టించుకోలేదని ప్రార్థన చేస్తుండే ఉండేవాడంట. అప్పుడు డోరు తన్నారంట. డోర్ ఇరిగిపోయిందంట. ఇప్పుడు కాలర్ పట్టుకుని డానియల్ని తీసుకువెళ్ళిపోయి రాజు కాళ్ళ దగ్గర పడేశారంట. అయితే ఆ రాజు ఏంటి డానియల్ నా మాట వినవా అని సింహం బోన్లోకి తోస్తారంట. అప్పుడు సింహాలయ దగ్గరికి వస్తున్నాయంట. డానియల్ మాత్రం హ్యాపీగా ఉన్నాడంట. అప్పుడు ఏసై పిలిచాడంట. అంటే సింహం అన్నయ్య నా మాట విని డానియల్ ఏం చేయకు, మీ అందరూ ఫ్రెండ్స్గా పడుకోండి, నైట్ ఫ్రెండ్స్ కొండండి అని చెప్పాడంట ఇసే. అప్పుడు సింహాల దగ్గరికి వచ్చి సేకరించుతాయి అంట. అప్పుడు డానియల్ చాలా ఎదురు వచ్చేస్తుంది. అప్పుడు నైట్ అందరూ కలిసి పడుకొని పోయారంట. అప్పుడు నెక్స్ట్ రోజు రాజు రెడీ అవ్వి మంచిగా ఫ్రెష్ అప్ అవ్వి మంచి బట్టలు వేసుకోవాలి. రాజుకి బాగా విందులో అచ్చకిచ్చా డానియల్ని తినేసి ఉంటాయి సింహాలు ఒకసారి చెక్ చేసేద్దామని అవుతలో షాక్ అయిపోయాడట. బట్టులో డానియల్ బయటకు తీసుకుని అన్నాడు. డానియల్ బయటకు వచ్చి డానియల్ నేను సింహాలు అయితే తినేయాలి కదా అసలు అని ఎందుకు తినలేదు అన్నాడు. ఏసై గొప్ప దేవుడు, నన్ను కాపాడాడు అని చెప్పాడు. అప్పుడు అవును ఏసై నిజమైన దేవుడు, గొప్ప దేవుడు, నేను కూడా ఏసైని నమ్ముకుంటానని రాజు కూడా ఏసైని నమ్ముకున్నాడు. ఓకే ఫ్రెండ్స్, మనం కూడా ప్రార్థన చేసుకుంటే మనకి ఏసై బెస్ట్ ఫ్రెండ్ అయిపోతాం. మనం కూడా ఏసైకి ప్రియమైన బయట. ఓకే ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, మీ ఫ్రెండ్స్ అందరికీ షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి మాత్రం మర్చిపోకండి ఫ్రెండ్స్. బాయ్ బాయ్, ప్రైజ్ ది లార్డ్.